네, 안녕하세요. 네, 반갑습니다. 아유, 어서 오세요. 어서 오세요. 어떻게 점심 식사 하셨어요? 이미 하시고 저녁에 또 우리 아이들 뭐 해주나? 남편 뭐 해주나? 이 지옥 같은 그 밥상 차리는 거에 대한 그 주부들의 고민, 네, 이 굴레 오늘 벗겨드리겠습니다. 네, 영광의 딸 고추장 굴비로 오늘 소개해드릴 쇼호스트 김나래입니다. 네, 반갑습니다. 우! 우우우! 우우우! 네, 많은 분들 들어와 주시네요, 그래도. 아, 네, 잘 보여요. 찰떡이님. 네, 찰떡이님도, 네, 반갑습니다. 정은미님, 우와, 네, 잘 보인다니 너무너무 다행이네요. 네, 오늘 만나보시는 이 영광의 법성포 고추장 굴비 100% 국내산. 오늘 우선 가격, 구성 먼저 소개를 해드릴 텐데요. 자, 첫 번째, 가정용 1구. 가정용 1구, 원래 54,000원인데, 오늘 방송 중에만, 딱 방송 중에만 49,500원. 네, 49,500원이에요. 4만원대로 떨어진 적이 역대급 단 한 번도 없었다라고 하더라고요. 제가 정말 오늘 네이버 셀렉티브 첫 방이니까 진짜 혜택 좀 주세요. 쪼르고 또 쫄라서 가지고 온 금액이거든요. 49,500원. 오늘 방송 중에만 가능하고요. 가정용 2구, 가정에서 드실 수 있는 단지 2개 들어있는 세트는 기존 가격 10만원에서 89,000원. 89,000원. 개당 가격 44,500원에 오늘 가져가실 수 있고요. 목함 1구. 네, 목함 1구가 지금 보시는 아주 영롱 보스하죠? 네, 이렇게 예쁘게 선물 포장처럼 담겨져 있는 이 목함 1구가 7만원에서 방송 중에만 63,000원. 10%가 할인된 금액이고요. 목함 2구. 오늘 뭔가 우리 시부모님께 혹은 정말 귀중한 우리 어떤 친구라든지 가까운 지인분들에게 선물을 하고 싶다 하셨을 때는 목함 2구, 이것도 너무 괜찮은 것 같아요. 11만 7천원짜리인데 오늘만 99,450원. 개당으로 따지면요 49,750원이에요. 49,750원. 거기다가 플러스 이 목함 단지까지 가져가시는 거니까 오늘 방송 중에서 혜택 놓치지 말고 같이 해주세요. 자, 거기다가 이것만 하면은 네이버 셀렉티브 아니죠. 네. 짜잔. 우리 뭔가 택배를 딱 시켰는데 택배비 3,000원, 4,000원 붙으면 너무 억울하지 않아요? 근데 오늘 전 구성 무료 배송입니다. 하나 시키셔도, 2개 시키셔도 무조건 무료 배송이니까 오늘 방송 중에 함께 하세요. 자, 그리고 내일이 무슨 날? 빼빼로데이! 내일 빼빼로데이, 그쵸? 오늘 방송 중에 댓글 많이 남겨주시는 분들 제가 세 분만, 딱 3분만 추첨을 해서 고를 거예요. 그래서 저희 그 메시지에다가, 영광의 딸 그 메시지에다가 번호 남겨주시면, 제가 추첨한 분들 그 번호 남겨주시면 3분 빼빼로 기프트콘 쏘겠습니다. 네, 댓글 많이 남겨주시고요. 오늘 자, 네, 두리뭉실님, 네, 반갑습니다. 노부나가님, 선물용으로 딱이네요. 네, 맞아요. 너무너무 고급스럽죠. 맛있겠어요? 말해 보여요. 진짜 너무 맛있습니다. 제가 지금 이 영광의 딸 굴비, 고추장 굴비를 먹은 지가 벌써 꽤 됐거든요, 시간이. 근데도 아직까지도 너무, 저도 잘 먹고 저희 부모님도 잘 드시고 저희 남편도 밥도둑이랑 막 되게 잘 먹어요. 진짜 맛있습니다. 네, 빼빼로, 네, 맞아요. 오늘 단 3분만 제가 딱 추첨해서 방송 중에 댓글 많이 남겨주시는 분께 기프트콘으로 쏘겠습니다. 내일 빼빼로 데이잖아요. 어떻게 좀 주시고 또 받으실 분들 있으신가요? 저는 이거 연애할 때는 남편이 이런 것도 좀 챙겨주고 하더니 올해는 어떨지 모르겠네요. 네, 한번 두고 보겠습니다. 빼빼로. 와, 밥도둑. 네, 목함 고급스럽네요. 영광굴비가 최고죠. 맞아요, 여러분. 굴비 하면 어디다? 법성포. 영광 법성포 굴비다. 네, 자, 이제부터 보여드릴 건데요. 하나씩 보여드릴게요. 아까 제가 말씀드렸던 가정용 1구. 가정용 1구가 요렇게 단지에 담겨져 있어요. 요렇게 단지에 한 개 딱 담겨져 있고 안전하게 스티로폼에 싹 쌓여서 갈 거고요. 요거 하나가 어떻게 49,500원. 방송 중에서 네이버 최저가로 만나보실 수 있는, 역대급 단 한 번도 없었던 4만원대 가격 만나보실 수 있는 거고요. 자, 여기에서
이 함이 빠지고 가정용에서 드실 거예요 해서 요 단지가 2개가 이렇게 딱 붙어 있다 라고 하셨을 때는 10만원에서 89,000원, 그리고 목함 19 요렇게 지금 담겨져 있는 그대로 선물 포장이 가는데요. 어딘가에 조금 우리 시부모님, 우리 부모님 선물하고 싶어요. 63,000원. 목함 29 조금 더 푸짐하게, 그리고 조금 더 귀티나게 하고 싶다 하셨을 때는 99,450원, 계단 가격 49,750원에 가져가실 수 있는 거예요. 자, 그러면 왜 영광의 딸이어야만 할까? 이거 너무 중요하잖아요. 저도 그러거든요. 이 먹을 거를 선택할 때는 특히나 옷이나 뭐 가전용품 이런 것도 물론 까다로워지지만 내 입에 들어가는 거, 내 가족들 입에 들어가는 거기 때문에 더 민감해져요. 예민하고 꼼꼼하게 따지게 되는데 무색소, 무방부제, 그리고 이 안에 들어가는 그 어떤 자그마한 하나까지도 100% 국내산만을 사용하고 있습니다. 그렇기 때문에 믿을 수 있고 안전하게 드실 수 있는 거고요. 자, 그러면 이거 진짜 법성포 영광굴비 맞아요? 네, 보이시죠? 원산지 증명서 다 받았습니다. 판매할 수 있다라는 그 인증서를 받은 거고요. 보시는 것처럼 믿을 수 있겠죠? 네. 짜잔. 이렇게 보일까요? 한번 보여주세요, 감독님. 이 영롱 부스를 보아라. 너무 맛있어 보이죠? 진짜 너무 맛있어. 제가 어제도 밤에 이걸 먹었는데 지금 보시는 거 일반 우리가 받아보는 그 고추장굴비 그대로 그 위에 제가 깨만 살짝 뿌렸어요. 그리고 지금 옆에 보시는 거는 뭔가 우리 남편 오늘 좀 칼칼하게 매콤하게 먹고 싶어 하네. 그럴 때는 고추, 뭐 고추라든지 대파라든지 마늘 살짝 버무려가지고 조금 매콤하게 드세요. 그렇게 드셨을 때는 또 한 가지로 두 가지의 맛을 다양하게 낼 수 있으니까 단짠이냐 맵단이냐로 선택하셔서 다양하게 즐기시면 될 것 같습니다. 오, 잠깐 이렇게 볼까요? 아, 믿을 수 있는 법성포 굴비네요. 네, 맞아요, 여러분. 무료 배송이에요. 무배인가요? 이거 너무 중요하죠. 네, 무료 배송 맞습니다. 무료 배송. 오늘 방송 중에서 무료 배송이고요. 자, 댓글이 진짜 윤기가 대박이네요. 윤기 대박 맞아요. 저 여기다가 지금 참기름 1도 안 쳤어요. 정말 맹세하고 참기름 1도 제가 따로 치거나 양념을 더하거나 한 거 없이 그대로 요 목함에서 빼서 담아서 깨만 뿌렸고요. 조금 매콤하게 하려고 이게 뭐죠 이거? 그 매콤하게 고추 넣고 마늘 넣고 한번 이렇게 부친 거예요. 네, 그냥 그대로 이 윤기 그대로 드시면서 느끼실 수 있는 거고. 맞아요. 백화점 현대백화점에서 보셨어요? 엄청 비싸던데. 그쵸, 맞아요. 이 특히나 굴비가 참 많기는 한데 영광굴비 하면은 왜 우리가 믿고 먹을 수 있죠? 그만큼 비싸요. 근데 제가 왜 그 수많은 그 영광의 고추장 굴비 중에서도 영광의 딸 굴비를 선택을 했냐면요, 100% 국내산 플러스 100% 기계 가공이 하나도 들어가지 않아요. 손으로 직접 하나하나 그 과정을 다 수작업을 한다고 하십니다. 그러니까 우리가 굴비를 왜 수확을 해요? 굴비를 이렇게 막 하죠. 그러면은 그 영광의 그 해풍에다가 한 6개월을 말린다고 해요. 6개월, 거의 반년간. 그거를 싹 말려요. 물기 하나 없이, 기름기 없이 쫙 그걸 말려서 보통은 그거를 기계를 사용해서 이제 뽀개고 이렇게 뭐죠? 그거를 압축한다 그러나요? 이제 그런 식으로 이제 해서 다 이렇게 포를 내는 건데, 이곳은요 그렇게 하면은 맛이 없다고 사장님이 그렇게 하면은 정말 그 맛이 없어요. 손으로 일일이 다 찢고 포를 다 뜨고 해서 양념도 다 따로 하셔서 이 안에다가 담으시는 거예요. 그러니까 100% 수작업이기 때문에 그래서 더 저는 좋더라고요. 여러분들이 지금 구매를 하셔도 따로 저희가 있는 거를 하는 게 아니라 바로 만들어서 배송이 나갈 거고, 오늘 구매를 하시면요 내일부터 배송이 시작되거든요. 내일부터 배송 시작돼서 목요일이나 금요일 중에 받아보실 수 있으니까요, 빠르게 만나보시고 빠르게 식사 상위에서 호로록 드셔보셨으면 좋겠습니다. 자, 그러면 녹차에 밥 말아서 고추장 굴비를 빡! 맞아요, 여러분. 제가 살짝 앉아서 이제 좀 보여드릴게요. 10만 원인가 하던데 진짜 싸네요. 오늘 정말 제가
빌었습니다. 사장님, 네이버 셀렉티브 그래도 첫 방인데 오늘 좀 싸게 해주세요. 이렇게 정말 부탁을 많이 드렸거든요. 그래서 정말 최초로 4만원대 내려가 보신대요. 그리고 댓글 많이 주시는 분들 뭐예요? 빼빼로 기프트콘까지 드리니까요. 오늘 댓글 많이 참여해주세요. 정성 대박이네요. 손으로요? 와, 대박. 네. 저도 그것 때문에 좀 많이 놀랐어요. 이거를 요즘 진짜 뭔가를 핸드메이드로 한다 그러면 되게 비싸잖아요. 음식뿐만 아니라 모든 것들이 정말 우리 사람의 손이 한번 거쳐가면 너무너무 비싸지는데 이 가격대에 직접 손으로 다 되어 있는 그 공정을 거친 고추장 굴비를 만나보시는 거니까요. 네, 믿고 드셔도 될 것 같아요. 하트 좋아요 한번 달려보겠습니다. 화이팅! 감사합니다. 4만원대라니 진짜 싸네요. 네, 맞아요. 가격이 진짜 너무 싸요 오늘. 네. 자, 우선은 제가 어떻게 드시는지 너무너무 궁금하시죠? 보여드릴게요. 잠깐만 이거 살짝만 밑으로 내려놓고요. 짜잔 짠 짜라라란 짠짠 짜라라란 짜잔. 제가 오늘 정말 살찌는 거 아닌가 모르겠어요. 제가 정말 많이 들어오신다. 네, 먼저 사 드셔봤는데 너무 맛있고 부모님들도 좋아하시더라고요. 진짜로 너무너무 맛있고요. 저도 한 3번, 4번, 4번 넘지? 저도 그렇고 저희 부모님도 그렇고 정말 여러 번을 사 먹었거든요. 네. 맵기는 어느 정도인가요? 맵기요. 안 매워요, 여러분. 저도 처음에 이거를 제가 먹고 너무 맛있는 거예요. 그래가지고 이제 저희 조카 왔을 때도 먹을 수 있나? 이렇게 줬는데 아이들도 되게 맛있게 잘 먹더라고요. 많이 맵지 않고요. 딱 그냥 적당한 단짠이 오히려 더 잘 어울리는 말인 것 같아요. 맵다라기보다는. 그래서 매운 거 걱정 없이 우리 아이들 반찬으로도 너무너무 좋을 것 같아요. 우리 감독님 지금 너무 힘들게 카메라 잡고 계시는데 밑에다가 이렇게 받쳐서 같이 오시면 될 것 같아요. 비리지는 않나요? 제가 웬만하면은 방송 중에 거짓말은 최대한 안 하려고 하거든요. 근데 진짜 비린 맛이 없어요. 이렇게 했을 때 그냥 딱 되게, 왜 우리 그 거리 걷다가 되게 맛있는 생선집들 있죠. 생선구이집들. 그런 데서 노릇노릇 나는 그 되게 맛있는 그 생선구이 냄새 있잖아요. 딱 그 정도의 느낌이고, 이거에서 뭔가 비리다 하는 그런 거 전혀 없으시니까 비린맛 걱정 없이 드셔도 될 것 같아요. 자, 리얼 먹방 하시는군요. 네, 보세요. 제가 오늘 흰밥 준비했고요. 여기다가 죽! 이거 어제 제가 사실은 밥하기가 너무 귀찮고 배도 고파서 죽을 어제 저녁에 따로 사왔어요. 다 못 먹고 이제 반 정도 남긴 건데, 이거에 어제도 제가 이 고추장굴비 먹으면서 인스타 라방 했었거든요. 네, 따로 준비를 했고요. 또 왜 우리가 굴비 하면은 먼저 떠오르는 거 뭐예요? 차가운 녹찬물에다가 이 뜨뜻한 말을 요로크롬 말아요. 요로크롬. 한번 가까이 비춰주시겠어요? 요로크롬 말아요. 요러면은 따뜻한 밥 위에다가 그 차가운 그 녹찬물이 싹 입혀지면서 이 밥알이 조금 더 탱글탱글하고 좀 쫀득쫀득해지거든요. 여기에 또 얹어 먹는 그 맛이 있잖아요. 여기에도 또 제가 한번 오늘 나눠서 먹어볼 거고요. 영광의 굴비 맞지요? 네, 맞습니다. 법성포 영광굴비, 네, 맞고요. 녹찬물. 여러분, 여기가 이제, 네, 가까이 전체로 한번 보여주실게요. 여기 한번 보여주시고, 비주얼 끝내주죠. 이거는 이렇게 나오는 게 아니고요, 여러분. 제가 기존에 이거는 받아보실 수 있는 그대로, 지금 그 법성포 고추장굴비 받아보시는 그대로의 깨만 뿌린 거고요. 이거는 제가 조금 더 매콤하게 연출을 하려고 고추, 대파, 벌써 침 돌아, 어떡해. 말하다가 침 돌아. 네, 대파, 그리고 하고 이렇게 좀 버무린 거예요. 요렇게 좀 먹어볼게요. 누룽지랑 같이 먹어도 맛있긴 해요. 마레모에. 너무 맛있어요. 여러분, 누룽지는 정말 제가 저희 남편이요. 제가 좀 한동안 몸이 안 좋아가지고 집에서 밥을 못 해줬거든요. 남편이 거의 한 열흘 가까이를 누룽지에다가 이거를 먹고 그러더라고요. 자, 우선은 순정이주, 여러분. 뭐니 해도 순정이주.
뭐니 해도 순정은 이 흰 쌀밥부터 제가 한번 맛을 보도록 하겠습니다. 참 그득그득. 아, 그득 다 먹을래. 배고파. 야, 한 입에 들어갈까요? 야, 한 입에 들어갈까? 아, 배고파! 자, 여러분. 요렇게롬 흰 쌀밥에유. 자, 좀 전에 제가 이렇게 구웠거든요. 싹 한번 얹어볼게요. 크기 보세요. 하나당 크기 보세요. 이게 조금 우리 아이들 먹거나 조금 어르신들이 잡수시기에 커요 이럴 때는 그냥 저도 한 반씩 잘라서 밥상에 올려놓거든요. 먹어볼게요. 지금 아까부터 너무 입맛을 다셨고 맛있다. 맛있어. 한 입만 주세요. 안 돼요. 사서 드세요. 오늘은 제가 먹을게요. 아, 너무 맛있다. 여러분, 맛이 죄송해요. 씹으면서 얘기를 하면 안 되니까 좀 빨리 씹을게요. 입 크시다. 먹방을 위해서 태어난 여자입니다. 네. 네, 남은 양념도 좀 다 쪽쪽 먹고요. 아, 굴비가 진짜 커요. 네, 맞아요. 굴비가 진짜 크죠. 정말 커요. 이 안에요. 이게 이 안에 500g이 들어가거든요. 500g. 500g인데 이 500g을 담으려면 굴비 20마리가 들어간대요. 20마리. 우리가 굴비를 이렇게 엮어놓은 거를 사 먹으려고 10개짜리만 해도 가격이 얼만데 이 그 단지 안에 20마리가 들어가는 거예요. 양 엄청 많고요. 사이즈 하나하나 되게 크죠. 식감은 되게 쫀득쫀득해요. 뭔가 이렇게 좀 질겨. 막 저도 어려서부터 나이가 이제 30인데 임플란트도 있고요. 이렇게 건강하지가 못해요. 근데 아무튼 이거가 먹었을 때 이가 아프다거나 막 눌러 붙는다거나 그런 게 아니라요. 정말 쫀득쫀득 잘 씹혀요. 그리고 쏙쏙 잘 넘어가요. 그래서 이렇게 막 질기거나 이런 걱정은 안 하셔도 될 것 같고요. 굴비 순살 500g 20마리 이상이네요. 뭘 좀 아시네. 이분 뭘 좀 아시네. 두루몽실님. 두루몽실님께 아까부터 아주 열심히 해주셨으니까. 첫 번째 갈까요? 빼빼로. 쏩니다. 빼빼로. 쏩니다. 네. 자, 두루몽실님 저희 그 스토어팜 그 메시지에다가 보내주세요. 갑자기 생각이 안 나요. 전화번호 남겨주시면요 저희가 기프트콘으로 빼빼로 쏘겠습니다. 남자친구 혹은 남편분이랑 맛있게 내일 드세요. 자, 그리고 처음 받아보신다고 몽실님 짝짝짝. 네, 맞아요. 서로 이렇게 축하해주는 이런 분위기 아주 좋습니다. 자, 그럼 두 번째 요거 죽 먹어볼까요? 이건 제가 어제 먹어가지고 조금 질릴 법도 한데 맛있더라고요. 네, 이렇게. 이번엔 어떤 걸로 먹어볼까요? 여러분들이 한번 선택해 주실래요? 기본 조금 매콤하게 제가 간한 거. 어떤 걸로 먹을까요? 맵기는 어느 정도인지 궁금하세요? 안 매워요, 여러분. 진짜 맵지 않고 아이들도 되게 잘 먹을 정도. 자, 기본 어떤 거? 자, 선택해 주세요. 하트 더 열심히 눌러주시고요. 청양고추 간한 거 지금 1대1 한 분 더 올라오시면 그걸로 선택할게요. 어떤 거 할까요? 자, 한 분 더. 청양고추. 오케이. 좋습니다. 자, 이거는 제가 따로 간한 거거든요. 청양고추 올린 거. 이렇게. 매콤하니. 우리 남편들 너무 좋아하겠죠. 밤에 이제 야식 먹고 싶어 이럴 때 인간아 밥 먹으랄 때 밥 먹지 않고 왜 꼭 밤 10시 넘어가지고 밥상 차리라고 그러시잖아요. 그거 하지 마시고 그냥 이거 하나 툭 놔주시고 누룽지 혹은 이렇게 밥에 먹어볼게요. 이거 너무 좋다. 맛있다. 어제 먹었는데도 맛있다. 사실 제가 이 매콤한 거를
남편이 요즘 먹고 저는 그렇게 매운 거를 잘 안 먹었었거든요. 근데 맛있네요, 이렇게 하니까. 좀 두 가지로 즐기기 좋으실 것 같아요. 지금 술 안주로도 딱이네요. 맞아요, 여러분. 술 안주로도 너무 좋죠. 뭔가 좀 이거는 소주 쪽보다는 시원한 맥주에다가 요거 딱 한 점 해가지고 딱 오빠 오늘 수고했어 하고 입안에 이렇게 쑥 한번 넣어주시면서 그렇게 먹으면 잘 어울릴 것 같아요. 그러면 괜찮겠다. 저도 그렇게 한번 먹어보려고요. 이기쁨님, 요즘같이 찬바람 불고 입맛 없을 때 딱일 듯. 얼른 받아보고 싶네요. 네, 정말 요즘 특히 뭐 드세요, 여러분? 아니, 코로나 때문에 맨날 밖에 나가서 먹을 수도 없고 집에서 하자니 오늘은 뭐 해야 되지, 반찬 뭐 하지, 막 이런 고민 되게 많이 하시죠. 저도 그러거든요. 고민하지 마시고 그냥 꺼내서 올려놓으세요. 아이들도 되게 잘 먹고요. 우리 입맛 없으셔서 아유 됐다, 나는 그냥 아무거나 안 먹어도 된다, 이렇게 해서 그 우리 어머니 아버님들 있으시잖아요. 치아가 안 좋으셔도 아프지 않게 되게 쫀득쫀득하게 잘 드실 수 있거든요. 간도 딱 알맞으니까 네, 선택해서 드시면 될 것 같습니다. 먹으면서 맥주 사러 가야겠네요. 맥주 오늘 남편 퇴근할 때 남편 맥주 좀 사와 해서 이렇게 짠. 네? 아시죠? 네. 먹는 모습이 너무 이뻐요. 저는 선물로 고추장 굴비 너무 히트칠 것. 맞아요. 이거는 특히나 오늘 보시는 이 뭐죠? 목함 단지 같은 경우는 선물로 했을 때 되게 딱 받아보는 순간 와, 좀 되게 대우받는 기분? 뭔가 얘가 날 이 정도까지 생각했나? 약간 이런 느낌도 들 것 같이 굉장히 좀 포장이 고급스럽거든요. 선물로 하셔도 너무 좋을 것 같아요. 막걸리도 좋더라고요. 맞아요. 정은미님, 보관 방법 궁금합니다. 여러분 이거 되게 중요한데 가끔씩 냉동실에 넣으시는 분들이 있으시대요. 냉동실에 넣지 마시고요. 어차피 이건 장류예요, 장류. 그러니까 받으시면요, 이거 뭐 따로 소분하고 이렇게 하실 것도 없어요. 그냥 냉장고에 그대로 넣으세요. 요 단지째 그대로 냉장고 넣으시고, 냉장고에 보관하셨을 때는 한 6개월까지 드셔도 된다라고 하는데 저는 6개월까지 못 먹어요. 한 2개월? 2개월 먹나? 되게 자주 먹게 되거든요. 한번 드셔보시면 되게 자주 먹게 되고 맛있어요. 해외 배송되면 좋겠어요. 그럼 너무 좋은데. 네. 해외 배송 혹시 되나요? 네, 멋쩍게 웃으시네요. 안 된대요. 네, 죄송합니다. 네. 자, 이번에 녹찬물. 저 이거 너무 먹어보고 싶었어요. 보리굴비를 여기다 이렇게 드시는 분들 많잖아요. 짜자자잔, 짠짜라라란. 자, 가까이 한번 잡아주세요. 네. 짠. 제가 일부러 이렇게 먹고 싶어서 아침부터 그 녹찬물을 우려서 냉장고에 싹 넣어놨거든요. 일부러 차갑게 하고 밥은 뜨겁게 해서 이 밥알을 하나를 탱글하게 먹으려고. 네, 그렇게 해놨거든요. 여기다가 이번에는 기본. 이래도 저래도 저는 그래도 기본이 제일 맛있더라고요. 자, 윤기 보세요. 100% 이 안에 들어가 있는 거 국내산 재료 맞습니다. 죄송해요. 제가 좀 먹을게요. 이거 맛있다. 여러분, 이 조합 완전 좋아요. 완전 꿀추천. 제가 누룽지에는 좀 되게 자주 먹었거든요. 녹찬물에는 안 먹어봤나? 아무튼 그런데 차가운 그 녹찬물에다가 이 뜨거운 밥알이 들어가 있으니까 뭔가 그 식감도 좋은데 얘가 쫀득쫀득 안에서 이렇게 씹는 맛이 있으니까 진짜 맛있네요. 이거 뭔가 그 단짠의 느낌이 좀 더 이렇게 순화가 되면서 안에서 이렇게 싹 어우러지는 그런 느낌? 뭔가 맛있어. 이거 맛있네요. 진심 사고 싶네요. 셋 중에 뭐랑 먹을 때 제일 맛있나요? 저는 무조건 첫 번째는 그냥 맨밥, 흰밥에다가 먹는 거. 말 나온 김에 좀 더 먹을게요. 죄송해요. 사심방송. 네, 흰밥에 먹는 게 저는 제일 우선 맛있고, 두 번째는 녹찬물 이거 너무 괜찮아요. 세 번째가 죽도 너무너무 맛있는데요. 저는 집에서 누룽지랑 먹었을 때
그렇게 먹어서 되게 맛있었어요. 자, 이번에는 김 제가 인스타에도 이거 사진을 몇 번 올렸었는데 요렇게 김에다가 우리 아이들은 뭔가 좀 빨갛다 그러면 아 엄마 매워 안 먹어 약간 이럴 수 있잖아요. 김에다가 쏙 숨겨주세요. 요렇게 해서 요렇게 한 점 딱 올려서 말모 여러분 맛있겠죠? 배고프시죠? 얼른 시켜서 내일부터 배송이 되니까 내일 모레가 목요일 금요일까지 받으셔서 드셔보세요. 진짜 맛있어요. 자 먹어볼게요. 안 비려요 여러분. 안 비려요. 진짜 그냥 이거를 표현할 그 단어는 단짠단짠밖에 없어요. 단짠단짠. 너무 맛있어요. 쫀득쫀득 단짠단짠. 찰떡님 맵찔이다. 걱정 마세요. 매운 거 못 드시는 분들도 되게 잘 먹고요. 우리 아이들도 밥 반찬으로 너무 잘 먹으니까 걱정 안 하셔도 될 것 같고요. 너무 맛있게 드시는 거 아닙니까? 배가 고파서 오늘 이거 하려고 아침부터 사실 조금 굶었어요. 자, 비니, 네, 주문하고 왔슈. 감사합니다. 자, 우리 그 기념으로 이제 구매 인증해 주셨으니까 비니님, 네, 빼빼로 쏘겠습니다. 두 번째 쏘겠습니다. 우리 비니님께 남편분이랑 내일 빼빼로 하나로 여보, 우리 오랜만에 빼빼로 뽀뽀 한번 해볼까? 빼빼로 하나 딱 넣으시고 한번 이렇게 기다려보세요. 남편이 오나 안 오나. 도망가는 거 아니야? 네, 아무튼 빼빼로 같이 나눠서 드시고요. 역시나 메시지함에다가 전화번호 남겨주세요. 그럼 저희가 기프트콘으로 네, 드릴게요. 네, 축하드려요. 네, 축하드립니다. 진짜 축하드려요. 오, 벌써 30분이 다 됐네요. 자, 그러면 제가 이거를 살짝 치워놓고 이거 안 보여드렸구나. 제가 이거는 그냥 온 거 그대로 깨를 뿌렸다고 했잖아요. 요거는 되게 쉬워요. 그냥 받으시는 거 그대로 조금만 소분을 해서 꺼내셔서요. 다진 고추 혹은 그냥 청양고추 그리고 대파 조금 쫑쫑쫑쫑 썰어 넣으시고 다진 마늘 한 스푼 정도, 많이도 넣을 거 없어요. 이미 간이 다 되어 있기 때문에 조금 매콤한 맛을 깊게 만들기 위해서 다진 마늘 하나 정도, 그리고 이거는 없어도 그만인데 데코 저는 또 데코를 중요시하는 여자라 데코로 이렇게 좀 대파의 흰 부분 딱 뿌리셔서 조물조물 몇 번만 그냥 하셔서 이렇게 담으시면 돼요. 그러면은 우리 남편 밥 반찬도 좋지만 술안주, 아까 맥주 말씀하시니까 맥주가 먹고 싶은데 술안주로도 너무 좋아요. 네. 자, 지금까지 우선 이렇게 보여드렸고, 알어. 말모. 안 들어올 듯해요. 되게 웃기신다. 빼빼로 이거 하고 들어오나 안 들어오나 기다려보라고 했더니 안 들어올 듯하다고. 저도요. 자, 이거 살짝 옆으로 치워놓고요. 짜잔. 구성. 오늘 구성 다시 한번 말씀드릴게요. 네. 자, 오늘의 구성입니다, 여러분. 방송 중에서만 가능한 혜택이고요. 자, 지금 보시는 가정용 1구. 가정용 1구는 이 목함이 없어요. 요렇게 단지에 담겨서 요렇게 스티로폼 박스에, 자, 이거 한번 보여드릴게요, 제가. 요렇게 스티로폼 박스에 담겨서 가는 거고요. 만약에 스티로폼 박스 괜찮아요 하시면 가정용 1구 선택하세요. 왜냐면 오늘만 방송 중에서만 54,000원짜리가 49,500원이에요. 최초로 4만원대까지 떨어졌습니다. 1구 지금 보고 계시고요. 가정용 2구 요거가 두 개가 요렇게 지금 목함을 뺀 나머지 요 두 개, 요 단지 두 개가 들어있고 역시나 스티로폼 박스에 이렇게 담겨서 갈 거예요. 이 두 구짜리가 10만원이 오늘 방송 중에만 개당 44,500원, 89,000원에 보시는 거고, 여기다가 목함 1구
이렇게 목함 싹 선물용 패키지로 너무 좋고 고급스럽죠. 이게 7만원에서 63,000원에 만나보실 수 있고요. 목함 2구 이거는 진짜 무슨 이리 오너라 저기 양반집에서 나와야 될 것 같지 않아요? 목함 2구짜리 117,000원짜리가 개당 49,750원 99,450원에 오늘 가져가실 수 있습니다. 거기다가요 여러분 나는 이렇게 부직포 청가방 하나 있었으면 좋겠어요 하시는 분들은 거기 옵션에 2,000원 추가되거든요. 그 2,000원을 추가하시면 이렇게 사이즈별로 맞는 부직포 청가방까지 같이 가져가실 수 있어요. 그리고 여기서 저의 꿀팁 있습니다. 그냥 집에서 먹을 건데 이 단지가 사실 뭐가 그렇게 중요하겠어요 여러분, 그죠? 이거 나 어디다 그렇게 쓴다고? 요거 많이 사서 드시는 분들은요, 영광의 딸 굴비 많이 드시는 그 단골분들은 팁이 있으세요. 이걸 안 하시고 그 배송칸에다가 배송 메시지 거기에다가요 단지 빼고 플라스틱 통에 담아주세요 하면은 지금 요 단지는 아니에요. 이 통은 아닌데 한 요렇게 돼 있는 이런 플라스틱 통에 담아주시면서 70에서 80g을 더 넣어드린다고 합니다. 70에서 80g. 그 얘를 하나 500g짜리를 시켰는데 이 500g짜리에서 70g에서 80g이 더 오는 거면 어마어마하죠. 네. 그만큼을 더 받아보실 수 있으니까 굳이 가정에서 나는 이 단지 필요 없어요 하시는 분들은 배송 메시지 칸에다가 한번 적어주세요. 거기다가 전 제품 오늘 네이버 최저가 그리고 무료 배송이에요. 무료 배송 이거 너무 중요해요. 저도 이게 결혼하고 나니까 요런 배송 이 택배비에 되게 민감해지더라고요. 작은 돈에 그죠? 무료 배송입니다. 와 진짜 구성 너무 좋아요. 선물용에는 단지 가정용에서는 플라스틱이 좋은데 저도요. 저도 지금 계속 여러 번 시켜 먹고 있다고 했잖아요. 근데 평상시에는 항상 그 플라스틱 통에 담아달라고 말씀을 드려서 좀 더 받거든요. 그럼 이게 70g에서 80g인데 이게 손으로 직접 다 만드셔서 담아서 주시는 거잖아요. 그래서 그거는 조금 차이가 있을 수 있다라는 점만 알아주시면 될 것 같아요. 다 먹어갈 때쯤 또 방송해주세요. 이 방송 돌아올 수는 있는데 이 가격으로 돌아올 수 있을지는 저도 사실 잘 모르겠어요. 사장님께 정말 쪼르고 쫄랐거든요. 4만원대 한 번만 해주세요 이거 해서 오늘은 가능했는데 글쎄요. 네, 다시 돌아올게요 여러분. 네, 한번 제가 도전해보겠습니다. 나는 목함 2개짜리 신청합니다. 너무 감사합니다 여러분. 네, 목함 2구짜리는 좀 고급스러움이 남달라요. 이거는 진짜 내가 어디다가 선물을 드려도 나 진짜 얘가 이 정도까지 대접하는 기분, 그런 기분 느껴보실 수 있을 것 같아요. 네, 섬세하게 챙겨주시니 정말 좋네요. 맞아요. 네, 단지 있으면 품격 있어 보이죠? 아 그래요. 맞아요. NH1님 선물 받으면 너무 대접받는 기분일 것 같다. 맞아요. 네, 맞습니다. 네, 그러면 제가 한 번 더, 와 지금 259분 네 들어오셨어요. 하트 많이 눌러주세요. 저희도 그러면은 네, 그만큼 가격으로 혹은 댓글 많이 남겨주시는 분들께는 빼빼로로 또 보답하겠습니다. 이거 지금 35분인데 제가 벌써 2분 드렸거든요. 2분 드렸는데 우리 한 분만 좀 더 드리면 안 되나요? 네. 감사합니다. 그럼 총 4분. 그럼 이제 2분 남았어요. 2분 더 드릴 거니까요. 많이 남겨주세요. 오, 네. 짝짝짝짝. 맞아요. 네, 여러분. 짝짝짝은 맞습니다. 자, 그러면 제가 아까도 말씀드렸지만 수많은 영광 굴비, 고추장 굴비가 있습니다. 근데 그 중에서도 왜 영광의 딸이어야만 하는가? 왜 그래야만 하는가? 너무 중요하잖아요. 100% 무색소, 무방부제. 우리 아이들 먹을 건데, 우리 가족들 먹을 건데 당연히 무색소에 무방부제고요. 100% 국내산 재료만을 사용했습니다. 100%예요. 99% 아니에요. 100%. 이 안에 들어가는 고춧가루 하나, 설탕 하나, 뭐가 들어갔든 간에 100% 국내산. 믿고 드실 수 있다라는 거. 거기다가 영광의 딸 진짜 법성포 굴비 맞아요. 네, 인증받았어요. 원산지 증명서 여기 딱 써있죠.
국내산 써져 있죠. 여기에서 영광의 법성포 굴비 맞습니다라고 인증해주는 인증서까지 받았습니다. 이야, 와, 짝짝짝짝 믿고 먹을 수 있겠네요. 네, 맞아요. 저는 그래요, 여러분. 솔직히 20대까지도 그냥 뭐 음식 먹는 거 대충 아무 데서나 사 먹고 뭐 굳이 과자도 막 사 먹고 그런 거 별로 신경 안 썼거든요. 근데 제가 30대가 되고 물론 뭐 그렇게 얼마 안 되긴 했습니다. 네. 근데 30대가 되고 나서는 먹는 거를 조금 더 꼼꼼하게 따지게 되고요. 이게 어디서 왔지? 이 재료는 어디서 오는 거지? 왠지 더 신경 쓰이고요. 근데 만약에 내가 아이까지 있는 그런 주부라면은 더 신경이 쓰이겠죠? 네, 근데 믿고 드셔도 된다라는 거. 네, 그게 너무너무 좋은 것 같아요. 포장도 너무 고급스러워요. 네, 이민지님. 네, 맞습니다. 포장 정말 잘 되어 주네요? 아, 네, 포장 정말 잘 되어 주네요. 어른들 선물로 딱이겠어요. 네, 너무너무 좋죠. 제가 사실 이거는 좀 오프 더 레코드긴 한데 결혼하기 전에 제가 지금 결혼한 지 3개월 됐거든요. 결혼하기 전에 이제 저희 시부모님이 이바지 음식을 하지 말라고 하셨어요. 그래서 그래도 뭔가 안 하기는 좀 그럴 것 같아서 영광의 딸의 굴비를 너무 잘 먹고 있어서 영광의 딸 굴비랑 이 고추장 굴비 이 목함 2세트 요 2개 세트 요거를 저희 시부모님이랑 저희 시할머님한테 드렸었거든요. 되게 잘 드세요. 정말 좋아하시고 왜 어른들은 특히 이런 굴비 생선류들은 되게 민감하시단 말이에요. 이거 물이 조금 덜 빠진 것 같은데 이거 비린데 굉장히 민감하시거든요. 저희 시부모님도 좀 그러시고 아니요. 정말 맛있게 잘 드시고 그렇기 때문에 저희가 재구매 저도 믿고 먹고 이렇게 여러분들께 방송까지 자신 있게 할 수 있는 거니까요. 오늘 믿고 들어오셔도 됩니다. 국내산이라서 믿고 살 수 있을 것 같아요. 네, 맞아요. 장독대 저렇게 오는 건가요? 네, 여러분들 가정용에서 받아보시는 건요. 요렇게 장독대로 요렇게 500g 담겨져 있고요. 꿀팁! 우리만의 꿀팁이 있다면 어떤 거? 플라스틱 통으로 달라고 하세요. 그러니까 배송 메시지 칸에다가요. 단지 필요 없고 플라스틱 통에 담아주세요 라고 하시면 70에서 80g을 무려 더 드립니다. 내가 집에서 이 고추장 굴비 4만원대에 정말 최저가로 500g 샀는데 여기에 내가 70에서 80g을 더 먹을 수 있어. 이런 기회가 어디 있어요, 여러분? 드셔보신 분들은 아실걸요? 저 잠깐만 물 한 번만 마실게요. 정말 진실하게 말해주시는 것 같아서 믿고 살 수 있는 것 같아요. 제가 그러거든요. 제가 지금 쇼호스트를 한 지도 시간이 좀 됐고 방송을 할 때마다 무조건 다 좋다라고 할 수는 없어요. 내가 마음에 안 드는 상품도 있는데 이게 어떻게 무조건 좋아요 이럴 순 없잖아요. 제가 그래서 항상 업체 미팅을 할 때도 얘기를 하는 게 제가 싫거나 마음에 안 들면 방송을 못 하기도 하지만 이게 조금 아니다 할 때는 그게 이미 나와요. 근데 이거는 제가 시키신 것도 아니었거든요. 여기 사장님이 업체에서 저한테 뭐 인스타그램 올려주세요, 라방 좀 해주세요, 뭐 피드에 올려주세요 이런 거 저한테 일절 요청 안 하셨거든요. 제가 그냥 스스로 한 거예요. 스스로. 내가 그만큼 자신 있으니까 드셔보시는 분들한테 맛있다고 후기가 올 거라는 걸 내가 자신 있으니까 그렇게 제가 그냥 올린 거거든요. 선물용은 장독대로 네 직접 먹을 거는 플라스틱 용기로 주문하면 되겠네요. 에트님 네 감사합니다. 숨어서 안 드셔도 된다고. 아니 목이 마른데 너무 대놓고 또 먹는 거는 좀 실례인 것 같아서 네 감사합니다. 옆에서 같이 보시는 부모님도 맛있겠다고 하시네요. 맛있어요. 보여드릴까요? 얼마나 맛있는지 보여드릴까요? 얼마나 맛있게요. 짜잔 다시 소환. 저는 사실 식품 방송 진짜 좋아하는 게 제가 먹을 걸 되게 좋아하고 제가 먹을 거를 우선 너무너무 좋아하고 그만큼 먹을 수 있잖아요. 맛있는 음식을 내 맘대로 먹을 수 있잖아요. 네, 자 어떤 맛인지 궁금해요. 이거의 맛은 아이들도 먹을 수 있을 정도로 이렇게 딱 봤을 땐 좀 맵지 않을까라는 생각이 우선 첫 번째 드시잖아요. 맵지 않아요. 맵지 않고 우리 아이들도 먹을 수 있을 정도로 딱 적당한 정도의 간이 되어 있고요. 단짠
요거 이상 없어. 요거 이상 딱 그 적당한 키워드가 없어요. 진짜 그냥 그거에 딱 맞는 그런 식감, 맛 가지고 있어서 먹으면서 얘기 좀 할게요. 아까 입에 그게 다 들어가냐고 하셨는데 네, 보셨다시피 다 들어갔습니다. 이번에는 조금 매콤하게 제가 간을 새로 요거는 한 거거든요. 남편 좋아하는 매콤한 맛. 이거 어렵지 않아요, 여러분. 제가 조금 이따가 어떻게 만드는지 보여드릴게요. 이렇게 먹어볼게요. 시간. 응. 감독님 무술다. 맛있어. 여러분, 딱딱하냐고요? 아니요. 안 딱딱해요. 탱글은 아니고요. 뭔가 쫀득쫀득하면서 들러붙지 않아요. 이 안에 이 사이사이가 이렇게 들러붙어갖고 막 이렇게 먹어야 되는 거 있죠. 그런 거 아니에요. 딱 그냥 되게 기분 좋게 쫀득쫀득한 느낌? 아이들, 어르신들도 충분히 드실 수 있는 식감이에요. 맞아요. 단짠은 계속 들어가죠. 맞아요. 되게 희한하지 않아요? 우리 여자들은 왜 그렇게 밥을 먹으면 뒤에 그 디저트가 또 그렇게 땡겨요? 그렇게 찌개에다가 밥에다가 배불러고 막 이러고 있으면서 우리 케이크 먹으러 갈까? 이러잖아요. 단짠 짠 거 먹었으면 단 거 먹어야 되고 그 맛을 다 충족시켜주는 하나만. 달기는 어느 정도예요? 물론 개인차가 있을 수는 있는데요. 저는 그렇게 달지 않은데요? 그냥 되게 달아, 되게 짜, 약간 이런 게 아니라요. 그냥 딱 먹으면 간이 되게 누구에게나 잘 맞아요. 아이들이 먹어도 되게 맛있다고 되게 잘 먹고요. 어른들도 되게 잘 드시고요. 뭔가 자극적이거나 그 어떤 뭐 단맛이나 짠맛이나 매운맛 그 어떤 것도 뭔가 이렇게 선을 벗어나는 게 없는 정도의 딱 그냥 적당한 맛인 것 같아요. 네, 비니님이 직접 사서 드셔보신 분이래요. 재구매하셨다고 하시더라고요. 여기서 남겨주셨네요. 많이 달진 않아요. 밸런스가 좋은가 봐요. 네, 진짜 밸런스 좋아요. 이번에는 제가 약간 사신방송이니까 우선 전 죽은 조금 패스할게요. 죽은 어제 저녁에 먹어서 이렇게 녹찬물. 굴비하면 뭐다? 자연스럽게 떠오르는 연관 검색어 녹찬물. 제가 아침부터 냉장고에 차갑게 이렇게 넣어놨거든요. 녹찬물을 여기다가 기본으로 이번에 짜라라 얘 엄청 큰데 사이즈 보세요 여러분. 여러분 제가 말씀드릴게요. 방송이라고 이렇게 큰 거 골라온 거 아닙니다. 저도 따로 사서 먹고 있고 이 단지에 담겨있는 거 그대로 그냥 담았어요. 오전에 정말로. 근데 이거 나 다 못 먹을 것 같은데요? 이게 한 입에 들어갈 수 있을까요? 이거 들어가면은 여러분 구매해 주세요. 이거 솔직히 한 입에 들어가면 인정해 줍시다. 에? 그건 해 줍시다. 도전. 녹찬물이 찐이죠. 녹찬물에 보리굴비를 먹어야 제맛. 아니 여러분 인정해 주시라고요. 이 사이즈 이거 한 입에 들어가면 구매해 주시는 거예요 여러분. 제가 오늘 해보겠습니다. 한 입 가득 도전! 그 와중에 맛있어. 그 와중에 맛있어. 이건 진짜 맛있어요. 여러분 받으시면요 녹찬물을 진짜 꼭 드셔보세요. 대신에 녹찬물은 차가워야 돼. 뜨거운 녹찬물 말고요 차가운 녹찬물에 막 지금 그 고슬고슬한 흰밥 같은 게 탁 넣으세요. 그리고 이렇게 약간 밥알이 이렇게 코팅이 되거든요 살짝. 그리고 차가운 물이랑 녹찬물이랑
뜨거운 밥이랑 이 온도가 딱 적절해지면서 진짜 맛있어요. 안 딱딱한가 봐요. 너무 잘 드세요. 안 딱딱해요. 진짜 안 딱딱해요. 카메라님 군침 돌겠다고 웃으신다. 한번 드셔보실래요, 진짜? 뭘로 드릴까요? 녹차로 드릴까요? 밥으로 드릴까요? 밥이요. 밥이요? 아, 네. 괜찮아요. 녹차 이게 같은 숟가락이지만 저희가 사랑하는 사이라 기본으로 드릴게요. 이것도 큰데 진짜 하나하나 사이즈가 항상 보면 되게 커요. 그래서 우리 아이들이나 어르신들 드실 때는 반 정도로 딱 잘라서 드셔도 적당해요. 자, 볼게요. 요거 어때요? 맛있죠? 진짜 맛있지? 맛있죠? 완전 맛있잖아요, 진짜. 집 나갔던 입맛이 돌아올 것 같아요. 맞아요, 맞아요, 여러분. 아니, 제가 그 말에 진짜 공감을 하는 게 저희 남편이 아침 식사를 안 먹고 나가거든요. 항상 제가 오빠 뭐 좀 해줄까? 이러면 아니, 나 그냥 커피 한 잔만 줘. 약간 이래요. 남편이 이거 먹고 아침에 나 누룽지 해주면 안 돼? 이래서 한 3일을 연속해서 먹고 나갔었거든요, 예전에. 그럴 정도로 정말 맛있어요. 맛있다. 죄송해요. 그냥 좀 먹을게요. 맛있어요. 카메라님도 인정합니다. 네, 맞아요. 진짜 맛있어요. 여러분, 이 매콤하게 하는 거 어떻게 해요 하고 궁금해하시는 분들이 있으시더라고요. 근데 어렵지 않아요. 그냥 받아보시는 이 고추장 굴비, 이건 그대로 그 위에다가 그냥 제가 깨만 뿌렸어요. 깨 뿌린 거 말고 이거 그대로 그냥 조금만 담으셔서 이렇게 대파 쫑쫑쫑쫑쫑쫑 썰어 넣으시고요. 매운 청양고추도 쫑쫑쫑쫑쫑쫑 썰어 넣으시고요. 그냥 내 맘대로예요. 내 맘대로. 마늘, 다진 마늘. 그냥 깊은 맛을 조금 더 이렇게 나는 매콤한 맛을 조금 더 이렇게 깊게 만들 거예요. 하고 싶으시면은 다진 마늘 정도? 이렇게 넣으시고 조물조물조물조물 해서 그냥 탁 놓으세요. 근데 제가 여기서 드리고 싶은 말씀은 여기다가 따로 그렇다고 뭐 꿀을 더 넣는다거나 고추장을 나는 더 넣는다고 하지 마세요. 여러분, 하지 마세요. 충분해요. 그러면 맛이 변질될 수 있거든요. 이 자체로 이미 너무 맛있기 때문에 굳이 그런 장류라든지 소스류를 더 넣어서 하지 마시고요. 매콤하게 그냥 요 정도만. 그리고 이걸 만들어서 여기다가 합해서 따로 또 넣어놓지 마세요. 그러면 너무 억울해. 얘가 너무 맛있거든요. 순정 자체로. 보시면 소스도 정말 요렇게 이게 소스가 엄청 많거든요. 제가 지금 소스를 다 덜어내고 요렇게 그냥 담아 놓은 건데 소스도 되게 맛있어요. 그래서 그냥 밥에다가요 요렇게 비벼가지고 이 소스만 먹어도 되게 맛있어요. 맛있다. 맛있다. 너무 잘 먹는데? 진짜 맛있어요, 여러분. 소스가 많아서 좋다. 소스 없으면 맛이가 없지요. 뭘 좀 아시네요, 이민지님. 네, 맞아요. 저도 그렇고 저도 먹는 걸 되게 좋아하는데 이런 거에 좀 소스가 짜거나 카레 먹어도 왜 여러분 그런 거 있잖아요. 밥을 카레를 이렇게 사 먹었는데 밥 위에 소스가 별로 없으면 아, 이모 카레 좀 더 주세요. 이렇게 하기도 참 그렇고 소스가 항상 좀 풍족해야 돼요. 풍족하게 담아드립니다. 네, 이 한 단지 안에 500g이 들어있는데 500g이면은 굴비가 20개가 들어가는 거예요. 굴비 20마리가 이 안에 들어가는데 소스로 다 채워져 있는 게 아니라 그 20마리 양이 다 들어가 있다고요. 그러면서 소스까지 풍족하게 다 가져가실 수 있으니까 오늘 방송 중에서만 4만원대의 혜택 놓치지 마시고요. 자, 구성 한번 다시 소개해 드릴게요. 쇼호스트 분이 너무 맛있게 먹어서 저도 먼저 구입해놨던 고추장 굴비랑 뜨거운 밥에 지금 먹고 있어요. 너무 맛있네요. 그럼 제 마음 아시죠? 지금 제 마음 어떤지 아시죠? 정말 맛있어요, 여러분. 자,
살짝쿵 얘를 조금 비키고요. 제가 보여드릴게요. 제가 여기가 무슨 전문 스튜디오라든지 그런 게 아니라 저희 집이에요. 진짜 제가 생으로 먹고 있고 이 리얼함을 보여드리기 위해서 그냥 저희 집에서 저희 집 식탁 위에다가 제가 진짜 실제로 먹는 그 식기들 사용해가지고 지금 먹고 있는 거거든요. 그래서 뭔가 좀 이렇게 매끄럽지는 않습니다. 근데 그런 게 또 라이브의 묘미잖아요. 아시죠? 네. 자, 오늘 구성 한번 보여드릴게요. 가정용 19. 가정용 19가 이 단지 하나. 여기가 이 단지가 500g. 500g인데요. 54,000원이에요. 54,000원에 오늘 방송에서만 최초로 49,500원. 4만원대로 떨어집니다. 네, 그리고 가정용 2구. 스티로폼 박스에 담겨서 갈 거고요. 이렇게 단지 2개 땅땅 예쁘게 담겨져 있는 가정용 2구는 10만원에서 89,000원. 계단 가격 44,500원이고요. 모캄 1구. 보기만 해도 영롱영롱. 예? 너무 예쁘죠? 이렇게 모캄에 담겨져 있는 선물용 패키지가 1구 7만원짜리가 63,000원. 방송 중에서 역시 가능하고요. 모캄 2구. 이거는 그냥 고퀄리티, 프리미엄. 나 좀 어느 명품이랑 해도 뒤지지 않는다. 그죠? 솔직히 인정하시죠? 모캄 2구가 117,000원짜리가 99,450원. 네. 근데 거기다가 어때요? 빼빼로. 진짜 이제 7분 남았는데 제가 빠르게 두 분 선점할게요. 두 분 오늘 댓글 많이 남겨주시는 분들 두 분 제가 선정해서 빼빼로 더 쏠 거니까요. 두 분 남았어요 이제. 네, 두 분 더 드릴 거고요. 여기 지금 보시는 이 청가방, 부직포 청가방. 이거는 따로 옵션에서 추가하시면 돼요. 2,000원 더 추가하시면 이 사이즈에 맞는 청가방까지 같이 가져가실 수 있습니다. 자, 그리고 아까 제가 꿀팁 말씀드렸죠. 구성이 너무 많아가지고 시간이 꽤 걸리는데, 네, 요렇게 지금 가정용에서 드실 때는 이 단지 사실 딱히 필요 없거든요. 이거 하지 마시고 배송 메시지함에 보내주세요. 배송 메시지함에 플라스틱 통에 담아주세요 라고 쓰시면요 70에서 무려 80g까지도 더 담아서 드리겠습니다. 네, 전 제품 무료 배송 아시죠? 자, 이제 9분 파이어. 네, 이제 7분 남았어요. 가격이 제일 별미네요. 플라스틱 용기 꿀팁. 이거 진짜 꿀팁이에요. 저도 그렇고 이 영광의 딸 굴비를 많이 드시는 분들은 단골 분들은 꼭 그렇게 드시거든요. 70에서 80g이 어디야, 그죠? 네, 장독대 너무 고급스럽죠. 맞아요, 너무너무 고급스럽고 선물용으로 드리기에도 너무 안성맞춤. 자, 그러면 제가 이제 빼빼로 드릴 또 한 분을 선택을 해보겠습니다. 자, 우리 아까부터 정말 열심히 달아주신 애트님, 제가 애틋하게 보내드리겠습니다. 네, 저희 메시지함에다가요 남겨주세요. 전화번호 남겨주시면 기프트콘으로 쏘겠습니다. 네, 빼빼로 맛있게 드세요. 네, 감사합니다. 유통기한은 어떻게 되나요? 네, 축하드립니다. 유통기한은요, 여러분, 냉동실 넣지 마시고요. 냉장실에다가 넣으세요. 그러면은 뭐 따로 뭐 소분해서 넣어야 되나요? 그럴 거 없고 그냥 받으신 거 그대로 넣으시고, 장류이기 때문에 물론 오래 드셔도 되지만 권해드리는 건 한 6개월 정도라고. 6개월 정도 안에 드시는 걸 권해드립니다 라고 얘기를 하고 있어요. 근데 제가 여러 번 먹어본 결과 절대 6개월까지 안 가요. 절대 안 가요. 왜냐면 너무 자주 먹게 돼요. 맛있어서. 저도 한두 달에 한 번꼴로는 시키게 되거든요. 되게 맛있고 양도 많지만 그만큼 자주 먹게 돼서 여러분 6개월이지만 6개월 못 채우고 나는 끝낸다. 네, 그렇다는 거. 자, 집 반찬 없을 때. 네, 맞아요. 집 반찬 없을 때 너무너무 좋죠. 요즘은 진짜 저도 집에서 밥 차리는 게 되게 부담이거든요. 하루 이틀도 아니고 매일 우리 뭐 아이들, 남편 아침부터 시작해서 아이들 뭐 학원 갔다 와요 이러면은, 저는 물론 아직은 아이가 없지만 학원 갔다 오면은 간식 챙겨주고, 아이들 뭐 이제 학원 갔다 오고 남편 이제 퇴근하면 저녁 차려주고, 가끔씩 야식 먹는다 그러면
도대체 나는 뭐야? 약간 이럴 때가 있어요. 차려주는 게 너무 힘들고 다시 만들기도 귀찮고 하잖아요. 그냥 하나 딱 꺼내서 담기만 하셔도 괜찮아요. 네. 6일 안에 끝나는 거 아니겠죠? 그럴지도 몰라요. 6개월이 아니라 6일 안에 끝날지도 몰라요. 근데 그러기에는 양이 굉장히 푸짐하기 때문에 걱정 안 하시고 네, 맛있게 드셔도 됩니다. 자, 그러면 마지막 한 분을 뽑아볼게요. 마지막 빼빼로 한 분. 어떤 분께 드릴까요? 우리 정말 아까부터 너무너무 열심히 남겨주고 계시는 이민지님. 우리 이민지님께 마지막 빼빼로 하나 쏘겠습니다. 네, 마지막 당첨 너무너무 축하드려요. 네, 축하드리고 빼빼로 드시고 남자친구 있으시면 네, 빼빼로 키스 한번 하세요. 저는 이제 못하는데 안 오더라고요. 네, 아무튼 이렇게 한번 빼빼로 맛있게 드시고 네, 즐거운 시간 보내셨으면 좋겠습니다. 자, 여러분 3분 남았어요. 3분 남았는데 궁금하신 거 있으면은 달아주시고요. 네, 근데 한 입만 더 먹을게요. 계속 입맛이 자, 마지막 한 입. 맛있죠? 진짜 맛있어요, 여러분. 네. 굳이 말하지 않아도 드셔보시면 알 거기 때문에 제가 자신있게 말씀드릴게요. 누구지? 언니 믿고 이구 구매했어. 맛있게 먹을게. 제가 누군지 모르겠지만 감사합니다. 네. 너무 감사합니다. 제가 지인들한테도 자신있게 추천을 할 정도로 정말 맛있는 고추장 굴비이기 때문에 네, 만족하실 거예요. 진실의 미간. 맞아요. 진짜 맛있으면 미간 찌그러지잖아요. 네. 여러분, 오늘 저희 그 영광의 딸 첫 방송이었어요. 네이버 셀렉티브 첫 방송이었는데 고추장 굴비 오늘 함께 했고요. 그 다음번에는 아마 저희가 굴비 방송으로 돌아올 것 같아요. 굴비도 정말 너무너무 잘 먹고 있거든요. 진짜 맛있는 굴비, 정말 괜찮은 굴비가 뭔지 진짜 저희가 보여드릴게요. 다음에는 굴비 방송으로 돌아올 거고요. 여러분, 마지막 이렇게 가격 한 번 더 보시면서 자, 그리고 저희가 마무리를 할게요. 가정용 19 단지의 스티로폼 박스 이렇게 담겨져 있는 게 54,000원짜리 49,500원, 최초 4만원대. 가정용 2구 단지 2개의 스티로폼 박스에 딱 담겨져 있는 게 10만원짜리가 89,000원이에요 89,000원. 그리고 목함 19 지금 보시는 요대로 갈 거예요. 요대로 담겨져 있는 게 1구짜리가 7만원짜리가 63,000원이고요 목함 2구 지금 보시는 요 제품 117,000원짜리가 99,450원입니다. 네, 지금 보시는 이 부직포 가방은 2,000원 따로 추가 옵션이니까요. 잊지 마시고 꼭 그렇게 해주세요. 자, 그럼 저희는 벌써 마지막 끝내야 되겠네요. 저희는 다음번에 정말 맛있는 굴비로 돌아올 테니까요. 오늘 주문 주신 분들 정말 감사하고 꼭 빼빼로 전화번호 남겨주세요. 그럼 저희는 이만 안녕하겠습니다. 맛있는 저녁 되세요.